ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណលោកនេះមិនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃសុក្រ10កើតខែមិញឆ្នាំរកានុបស្សៈពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី26ខែមករាគ្រិស្តសករាជ2018លោកនេនអ្នកស្ដាប់ទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេនបានស្ដាប់បទសម្ភាសន៍របស់លោកខាច់ពីយ៉ានៅប្រទេសបារាំងជាមួយលោកហែវ៉ាន់ឆនស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាក្រោមការដឹកនាំរបស់លោកហ៊ុនសែនតាមដំណនីតិសម្លេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកសសវណ្ណបានជួបសម្ភាសន៍ជាមួយអ្នកស្រីបូសបានៅប្រទេសបារាំងស្ដីពីការវិវត្តនៃស្ថានភាពនយោបាយទូទៅនៅក្នុងប្រទេសកម្ពុជារួចហើយមានបទសម្ភាសន៍រវាងលោកហងចក្រាបារមីជាមួយលោកពិសិដ្ឋនៅសហរដ្ឋអាមេរិកស្ដីពីការបង្កើតចលនារំដោះជាតិដោយក្រុមរបស់លោកសំរងស៊ីតមកមាននាទីតន្ត្រីប្រចាំថ្ងៃបន្តមកទៀតនាទីសិភៅខ្មែរនោណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហិនស៊ីថានអានជូនស្ដាប់ដោយលោកសានសវិតនាទីសិភៅរឿងសារមនីអាកំបាំងក្នុងវាំងស្ដេចខ្មែរនិពន្ធដោយលោករលងមេយារៀបរៀងអត្ថបទសម្លេងដោយលោកនួនសវាងពីសហរដ្ឋអាមេរិកនាទីប្រពុទ្ធសាសនាសម្ដែងដោយប្រទេសគុណសានសុជានាទីប្រវត្តិសាស្ត្រខ្មែរប្រចាំថ្ងៃសុក្ររៀបរៀងដោយលោកមេសុភីរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីពេលវេលារៀបរៀងដោយលោកសានសុវត្ថិបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់បទសម្ភាសន៍របស់លោកថាច់ពីយ៉ាជាមួយលោកហែវ៉ាន់ឆននៅប្រទេសបារាំងស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាក្រោមការដឹកនាំរបស់លោកហ៊ុនសែនដែលមានយួននៅពីក្រោយបាទសូមអញ្ជើញស្ដាប់ដូចតទៅជាប្រធមខ្ញុំបាទថាច់ពីយ៉ាសូមក្រាបថ្វាយបង្គំព្រះធរណុធរៈនិងសូមគោរពបងប្អូនខ្មែរនៅក្នុងប្រទេសនិងក្រៅប្រទេសជាទីគោរពនិងជាទីមេត្រីជាដំបូងជាកិច្ចចាប់ផ្ដើមខ្ញុំករណីខ្ញុំបាទសូមលំអោនកាយវាចាចិត្តសូមគោរពវិញ្ញាណខណ្ឌលោកប្រតិចារសៀនពេញសែជាអតីតប្រធាននៃគណៈកម្មាធិការព្រំដែនខ្មែរប្រចាំនៅប្រទេសបារាំងនិងពិភពលោកដែលលោកបានចែកឋានទៅកាលពីថ្ងៃម្សិលមិញថ្ងៃ23ខែមករាឆ្នាំ2018នៅក្នុងមន្ទីរពេទ្យ1នៅក្បែរក្រុងប៉ារីសដែលរោគជាតិពីតក្នុងជនមានអាយុ82ឆ្នាំក៏សូមមានខណ្ឌលោកទៅកាន់សុខភាពភពហើយសូមលោកមានខណ្ឌលោកបែរមកជួយរំដោះទឹកដីខ្មែរយើងចេញពីគណៈបកប្រជាជនកម្ពុជាយុបង្កើតហើយដែលមានក្រុមហ៊ុនសែនជាបាញ់ជាអ្នកអនុវត្តហើយខ្ញុំកណាខ្ញុំបាទក៏សូមចូលរួមមកគណៈទុកជាមួយនឹងគ្រួសាររបស់លោកនៅឯប្រទេសបារាំងបាទជាបន្ទាប់មកខ្ញុំក៏ថ្ងៃនេះមានកិត្តិយសបាទជាថ្មីម្ដងទៀតបានជួបលោកហៃវ៉ាន់ឆនលោករស់នៅឯប្រទេសបារាំងហើយមានប្រតិបត្តិ3នេះទី4គឺដំណោះស្រាយបាទទី3ដើម្បីនឹងស្នើជូនលោកយកទៅវិភាគពិចារណាទៅតើយើងត្រូវធ្វើអ្វីខ្លះសំណួររបស់ខ្ញុំមានទី1អំពីស្រីអំពីចលនាគណៈបក្សសង្គ្រោះជាតិដែលនឹងបង្កើតនៅក្នុងពេលថ្មីខាងមុខនេះបាទថ្ងៃ28បាទខែមករាឆ្នាំ2018ខាងមុខនេះបាទនៅឯសហរដ្ឋអាមេរិកទី2ស្រីអំពីដើម្បីដោះដូរគណៈបក្សប្រជាជនកម្ពុជាយួនបង្កើតនឹងដែលមានហ៊ុនសែនទីបាញ់ជាអ្នកអនុវត្តដោយវិធីបោះឆ្នោតហើយទី3គឺបព្វធរចរចាដើម្បីបាទដូររដ្ឋអំណាចពីព្រោះជារឿងខ្មែរនិងខ្មែរគឺយើងប្រើដោយវិធីអហិង្សាគឺអត់មានប្រើសង្គ្រាមទេហើយមិនយកខ្មែរណាជាសត្រូវ
ហើយទី4គឺដំណោះស្រាយដំណោះស្រាយយ៉ាងម៉េចបាទជំរាបសួរលោកហេវិនឆុនបាទជំរាបសួរលោកអតិយាបាទបាទអរគុណលោកហេវិនឆុនដល់មិនទៅសុខភាពយ៉ាងម៉េចដែរទៅយ៉ាងណាទៅសុខភាពប្រហែលជាមិនទៅសុខកាយសប្បាយចិត្តប្រហែលទេដល់ការសុខភាពហើយក៏វាទីយើងចង់ក្រុមនេះសិលស្រាប់ដែរណាបាទហើយទីអត់ការខ្ញុំហ្នឹងឯងយើងនឹងអញ្ចឹងបានថាអ្វីៗមិនមែនរស់នៅស្រុកគេសួរប្រមាណទេលោកបាទទីគេវាក្តៅអតិជាខ្លាំងណាស់ក្តៅក្តៅ
dương nâng bằng cao mà khám ai dương đại rút mà chân cao nâng trong chua cả nạp bạc sự cố chết nâng nâng hiếp châm bằng cao cho là na mũi hay là cho là na sự cố chết nâng tìm mùi tí tí cứ đập bấy đô cả nạp bạc với chân Campuchia cứ miên thật vị thi mùi thế cứ bỏ chân nào làm lẽ khả nạp chết tập tay sẽ hãy thiết nâng chết tỷ thờ hãy tí bấy cứ dương một bàn dọc khám ai là sẽ trở tế dương to su đã hằng xa đòi trở bà bà thò trò trà mà cái tí buôn làm nọt sái ta dương thua giảm mách làm bấy đô cả nạp bạc đưa dương bàn dây trà đó hỏi hai rốt chân năm thiệt là một trăm bần ta lấy cả nạp bạc bà chú chôn Campuchia chứ cả nạp bạc dụt bằng cát hai đầm miến hôn sáng kia bánh chỉ nhẹ ạn vượt mà lấy chấm xông cho xông nuốt tim muối lục xông lục do màu bị phết xa lá cho mũi thiệp xông chơi nữa à xông bà con bà chia bà thom này đá có chấm xông cửa rốt đò mình như là khăn lục rất thị trà xin tên xa để chia tay tạ khả nạc cà mà thị ca phụng đài và để lục hôm đẹp bóng bê lửa đi đang chỉ thôn thiên một lúc đó miên đầm lầy và tiệt mạng và lốt ban tập tu anh chỉ cam nơi thì trong Paris thì ban tập sống sống ao miên được khám được bao lâu thì chừng từ căn số cái tệ phục là nghĩa cao ao po đó côn tham ăn để sai hạt chiết chuẩn non cao ấy và đa tam nơi cần lồng sơn lập hoa đập bay smart trong đường kia tam một kia kia đòi mình miên cả ở và căn ในนโยบายนามวยต้องการต้องดอกสังคมจิตทำไมในเป็นขั้นบุกบ้านนั่นก็ส่งจุดเรียบสู่ดอกบองโอนจุดเรื่องจิตทำไมในขนมประเทศในกลางประเทศโปร่งแจ้งกองกำลังประดับอาวุธทำไมชนะหัดจิตในขนมจูกระดับปะปิจุนกัมพูชีนั่นแบบก็ส่งจุดเรียบสู่ปิจงานแบบในแต่ละหลังดอยการกระลุกปิจงานแบบในจังหวะเฮ่อจอลนา สังกูจีดได้ในชีวิตบัตรในยุคใบในการจอดนะสังกูจีดนั้นคือจีดดำเนินการต่อจอหรือก็ออกเพลิดเพลินบ่เมตตาสังกูจีดจะตีรูปบ่ปีโปรเมียนโลกมันเนี้ยกอดบานเพียรลวนจนประกาศเตะไอ้มันเนี้ยเพียรกันเบิกบานตีจับมันจูนกระดักกุกตะเป็นกล่องบ่มันใต้ช่องบานกรอนจะจองจุดเดียดทาไม่ต้องบอมกระดักปะสังกูจีดนั้น ผลดาวผลดาวออกมาโชว์ใบหรือก็ออกดาวดาวดอนมาคาโมเดตัวโจทย์ที่พวกผู้ก่อตั้งปีรูปบานแต่งเดตราพิซาจันใบมัดตุนเต็งแต่มันได้ปีหมดบานคือพิซาต้องท่าใบมัดก็คือออกจมเรือบัตรสัญจรช่องเกิดเตอร์ที่ทำเนี่ยนโยบายหมายเปิดแมนเปิดประกอบก็คือเหมือนแมนตราพิซาได้จันหมดดักลุนจันที่บ้าน ตัวใบจิตไงสไอดังครูนทัดสลับหรือปราเจียงนานุกระดอยก็ยืนตรึงปรังไพร์ปรมาประโมลขมายเนี่ยสนาหาชีพกรุบสตอกบันนะกรุบเนียการโยบายเรียบจอมโปรกบุญยุทธศาสตร์ปาจิตไม่แต่นี่คือมันแมนออกจมเรือที่บาทคือออกเตอร์ดาวเต็มดองหรือเลี้ยงกระดาษปะสังกูจีนตัดเตี้ยบาทจังให้บางที่จอมบาตายแต่ในเย่ตรงตาบังการจอลนาสังกูจีนนั่นคือจิตการตัวเจาะออกเตอร์ดา ปัจจัยที่เราได้ยินนี่คือจมพวกแต่เมตตาปีรุ่งเตี๋ยบแต่จมพวกมหาชนกำลังสมาชิกสมาชิกาเนี่ยความโตรขณะปะสมรู้จิตนั่นคือมันออกจรอมันคว้ามันจูบายมันออกจมเรื่องดึกพวกกว่าตั้งปีรุ่งแต่งแต่เลือก
dục mong như thế bạn. Tụi bố phía xa để thả ổ chùm rơi, nó hạt bệnh đôi chìa bóng bắt mà đây chìa bỏ rọt mà. Ôi đa tam cần lông, nó bỏ quạt. Để phương đó đai chỉ trang là nạp hại bạn. Hết ấy bạn trong cạnh nào cho bạn hiền à áng chẳng. Thì bố cầm lăng mà hạ chôn rồi cầm lăng nè quầm trô, nó bỏ cái đạp phạm sử dụng chiến, nó cứ ổ chùm rơi tế bạn. Vì bố chạc không say, nó bỏ hạ chôn khả mai sắp ngày như thế hả? Lột chạp, lột viên vậy, lột bàn mơ khơi. Tức đào ngay chuyên mê tạc cái tiêu mà. Ấy lớp trong sông đồng lực, thói cao đồng tình cao việc nào đi quản đọc bầy. Lột cái tiêu bàn sắp bọt trà, chỉ mua bị chia vào rọt, nâng ai mục và sát bằng cô. Nâng mục ở đây nè. Nhiên chê nhìn chôm nâng cái khai chìm liệp lúc bàn. Tha khuôn, nâng rùm rút nâng chỉ mua bị chia vào rọt, nâng chỉ mua nè quản trò. Tu sạp rút, chỉ mua thế. Đối với những việc chia bà rõ ràng tràn phần thức sinh thoát, lúc tức lúc đầy, bạn cả nọc bạn. Rốt sinh khâm thà, mai dưới nâng ai rước bàn mê được nóm, đó khlâm khlâm, miên trầm hô cho bạn luôn. Hai bà đồn đi bạn, bằng tay, cao bàn toàn bằng viết, chia bà rõ lộp bàn thương tầm bơ, rồi bọc lộp tiền phi đại chỉ mấy bạn luôn. Lớp lô, lúc đó, bầm rong nâng đai châu thực hiện. Ai bà chia bà rõ tại miên ca, rút bà rõm, là hốt đó miên ca, bình tranh mà tệ từ tam của con Facebook rưu từ tam bị chụp đôi chị nhom lục thạch tỷ gia lục sang sự bích lục mai trả nợ đầu tây tiên và được cài từ tây đây được lòng tây nữa tay tay ông piêu niêu giang từ tôi còn áo lục tiền phi đã đào chỗ được lòng thực hiện và xong ao hà từ tam rưu còn ao đào chỗ lòng thực hiện và bằng vo giang từ tôi và tôi bây chỉ nơi lòng sát tham là cả bạn mà cả đó. Dương đại khát mình trời bằng cách áo dưới loạt hạt ba muối nó bán sọp cho bạn. Đôi cô bằng non, đôi mà hãy cho ta rồi bỏ ở hôn sàn để chỉ thân mặt đất nguồn trong loạt hạt ba để chỉ bỏng ra mà hãy cho ta rồi bỏ phía trong Hà Nội với bạn. Đó phê tha sạp ra mưu nâng bán đá thì chỗ trong sạp hía cứ tha sạp hía nó cứ nâng cọng đồng bố đồng nát rồi bỏ. Thế nạp bạc bà chi chôn cam bà chi để dùn Hà Nội bán bà cao tại đây. Chẳng hãy bán chi dân từng ọc ní, nẹ quam trấu nó ban mơ khơi nhắn chút bạc. Chiên mê bạc đi nhắn bạc. Đối chứ này bị bạc này chọn là nà sống tố chiên nâng. Cứ để miễn bị bạc để dân mơ khơi nhắn cái thà xông ọc lộp từng ọc. Để bị chào nà nít cứ mình men chỉ rước chạch cơ. Cứ cổ viên bà hà cái thế bàn tay dân từ hiên rít cún. Nóng ca sẽ thập bà ná, từ rốt chùm bạch sau nâng chùm bạch lặng. Bạc. Bởi dân mình mót mình dây sóc miên này thả bà nút nó hay à. Đối chứ này phê để dương ẩm dây dù hai bạn trong đã nói xong dây khắc là hai bạn. Thì mối cứ để dương bà ca cho nam bạn sân cổ chiến nâng cho là nam sân cổ chiến nâng cứ dương đa chỗ được nông ẩm tiệm ở bọc sạch trời. Đôi chỉ lục hôn sáng bàn lực làng hai thả. Bởi trong bọc chân áo nông chân nam thì bọn đọc bằng bấy cứ ao mê bạc nâng trời bằng cá cả nạp bạc thầm mấy. Bạn đối chứ này cả nạp bạc thầm mấy nâng cho là nam mình khóc như thế bạn đôi thì bạn. Hay lấy phơ ta mẹn bạc anh. Chúng nói tí bì. Cứ cái này dưới bậc ca cho là nà nâng phương áo dùng phu rừng cư nực nóng cầm lăng để quản trổ bạch trà. Vì miên mặt tệ sớp nâng mặt tệ mần sớp. Còn tay mặt tệ đại mần sớp ôi bậc ca cho là nà xong rút chiến nức tra ơn chiếc mặt tệ đại sớp ôi bằng cả ức bạc. Vì thế lúc dưới kênh ta lưu ớt sớp tới lúc không ca bậc ca cho là nà lưu phê tháng mục hình không khai lưng không khai lưng. บ่อดอดอดสรอบเด้บ่าខ្ញុំអត់ស្រោបទេពីព្រោះយើងកិច្ចសំខាន់មិនមែនបកកើតចលនាពីគាត់ថាបកកើតចលនាដើម្បីមានសកម្មភាពវាមិនសំខាន់ឈ្មោះពាក្យថាចលនាសកម្មភាពឬបដិសំខាន់លើឆន្ទៈចុះឆន្ទៈអ្នកគ្រប់គ្រងនិងឆន្ទៈអ្នកដឹកនាំបើសិនជាអ្នកដឹកនាំអត់មានឆន្ទៈជាប្រវត្តិងើបឈរយ៉ាងភ្លុកទឹកភ្លុកដីឆ្នាំ2018ចាំមន្ត្រីរាជការប៉ូលីសទាហានគ្រូបង្រៀន កម្មកកកសិករនាំគ្នាបោះឆ្នោតជូនគណៈបកសង្គ្រោះជាតិហើយប៉ុន្តែដោយសារមេបកខ្វះឆន្ទៈវាមិនអាចទៅរួចដូច្នេះមិនបាច់បង្កើតចលនាឬសំប៉ៃទេសំខាន់លើឆន្ទៈជាងទីបាទដូច្នេះទី3គឺស្របតាមចរន្តពិភពលោកសព្វថ្ងៃគឺកំពុងតែដាក់សម្ពាធយ៉ាងចាស់ដៃស្ដីពីចរន្តកម្មសេដ្ឋកិច្ចនិងនយោបាយការទូតដាក់សម្ពាធទៅលើរដ្ឋាភិបាលហ៊ុនសែននឹងដូចជាមានសហគមន៍អឺរ៉ុប សហរដ្ឋអាមេរិកចាក់ភពអង់គ្លេសកាណាដាអូស្ត្រាលីរួមទាំងបណ្ដាលោកប្រទេសលោកសេរីជាច្រើនទៀតដែលគេគោរពនៅលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដគឺគោរពសិទ្ធិពលរដ្ឋជាធំបាទ
โดยเฉพาะการดับเปลี่ยนเศรษฐกิจนั่งในโยบายการทูตคือจิตการเตรียมตีเอาไว้รัฐบาลคนใช้เนี่ยเติร์นแต่ก็รุกอนุวัตจะที่มนุษย์ในขนมปฏิกรรมจีเติร์นแต่ดอกเล้งเนี่ยในโยบายเนี่ยเล้งดอกเล้งเนี่ยต้มนโยบายบาทโดยเฉพาะการมาชนได้ฟรีจะการมาชนการเตรียมเชื่อให้นั่งเกิดเนื้อสมาชิกในคณะปะสังกูจีในแต่จะด้านเอาดอกเล้งลังเป็นแต่อ๋อมันเป็นแต่ดอกเล้งแต่บุคคลลูกกันสถาบันเนี่ยเจ็บบาท ผู้ทำกรมอนุรักษ์ชีวิตได้สัมผัสนั่นคือด่านเปลี่ยนจังรวมแต่เอาไอ้คณะปะสังกูจีมีดำเนินการหลังเป็นน้องชั้นที่วันดับไปโดยเฉพาะกูแต่โลกอย่างปีได้กี่ไม่ปะในปะสังกูจีกูแต่จังสิกรายการมุ้ยรวมความโตอนุรักษ์กรมหรือว่าสังกูรบนั่งมหาบรรดาประมุขมหาประเทศโลกสิได้เซ็นเซียดโดยจีสหรัฐอเมริกาจะพบองค์เลี้ยงยึดความโตได้ประเทศท้องต้องกระพุ่งแต่เพื่ออนุรักษ์กรม บ่มุกเอาขมายืนหายนักบ่าสมกุลน่ะบ่คนโลกให้บัญชรคือเข้มไอ้กิจเพียบอ่ะสมสมบัติแทนเทียนบ่ยืมมันกลัวร้ายเข้มไอ้กิจเพียบโลกมันเติร์นประกาศเจ้าละนาเด็ดบ่ยืมเมียนให้คณะปะสังครัวชีดสมดักจิตขมายบ่สมทำขมายมามัดแทนเทียนบ่คือปัจจุบันขมายยังขนมสลบเลยบานกอมโตรับเลี้ยนเนี่ยรับเลี้ยนเนี่ยสมบ่าวบางการจำนวนนั้นลุกลงไปนึกล้างวิ่งรับเลี้ยนเนี่ย ดำไปอย่างไรดำไปโดหุ่นเซนมาโดหุ่นเซนโดโดให้คณะปะสังกูจิตต์ทำไมนั่งเมียนโกกาเมียนโกกาปั่มปีคอหล่อบ่มพัดมาจังหวัดปัจจุบันทำไมยืงความโตแต่พลุกตึกพลุกใดจังโลกจังช่องทำไมไอ้นี่สมบัติมาตั้งปีอเมริกาแคนาดาออสเตรเลียทะลึกนี่คือเชียร์เฮ้ยแต่โดหุ่นเซนน้ำน้องแต่ปีตัววิ่ง ยิงย้อนดาวมาปิจารณาหลังบินไปแต่จีเอาไอ้คณะปะปิจิจวนกรรมจีอยู่บังการนั้นรัฐบาลพรามชามตะเกียบพรามชามตะเกียบยิ่งเคยปีปอนดับใบมาดาวปีปอนดับผมใบบอชาวแขกแขกขังมุกนี่ดิฉันยิ่งเคยทายิ่งมันไอ้ตัวบ้านเลยดิฉันสมิตายิ่งเรียกซากระนาปะสังคุชิตดอดได้ สำนักคณะปะสังกูจิตขมายสำนักขมายบำมัดเข้มมันยุลชมมูชมุปิยาให้ได้เหมือนพร้อมดักคณะปะสังกูจิตขมายแต่ดักขมายนั่นคือเตียปนประมาณปอนเลียนมาก่อนขมายบำมัดต้องยังใหม่แต่เข้มช่อเลยจะให้บางยุติสังกูจิตอันนั้นแต่สังกูหุ่นใส่คณะปะยุนปังเกิดคณะปะยุนปังเกิดเนี่ยปัจจุบันกรรมเจียยุนปังเกิดก็ได้ยินเตอร์สังกูเหมือนบางรูปปรามชามอะไรนั่นจองปังเกิดนั่นดับเบิ้ลรูปเตียอย่างน่ะนั่นตีมวย ตีปีคณะกรรมการเจ้าหน้าทำไมนั่งยืนลบบัตรเลยลบบัตรแต่ไว้แต่คณะปะไปยืนกรรมวิจิตรอยู่บังการนั่งเล็ดคณะปะสังครูจิตยังไงวิตเตอร์เชียประกาศปัญหาทำไมมุติลบปัญหาจ้ะอันนั้นเกี่ยวกับบัตรบอยุนเกิดฟื้นจ้ะนั่นแหละบัตรต้องตั้งแต่ดาวมองจังวิประกาศปัญหามุ้ยบ้านนั่งยืนกับบัตรสายวิประกาศปัญหามุติเลยยืนจับปารมตะเกียบคือตายืนดาดอกสายเขาตำหนักนั่นจากตีปี ตีใบเข้มโยรือมวยติดลบให้บัญชรจุ่มอย่างยิ่งปีเนี้ยประวัติคณะปะปิจิจนกรรมปิจีได้ยื่นยื่นทายยุบบังการแต่มีโลกสร้างสวดโลกอกนเรตแต่งโลกต่างช่องนั้นยื่นทั้งให้เลยนั้งโลกห้องจักรกาบาลไม่ได้ยื่นคณะปะยุบบังการนั้งหล่อยื่นปลายปีสามวิคือตรมตรายเลยคณะปะปิจิจนกรรมปิจีสมัยดำเลยช่องช่างเหมือนปอมน้อยสามสับเข้มเลือกเหมือนติดหนึ่งใบเอายื่นทั้งเวียดโดเต้ ไปดำน้อยช่วงคณะปะไปจีจนปฏิวัติขมายขายปีช่างมวยป้อมปมบุญร้อยสามสับจัดตั้งล้างดอยโฮจิมินห์โดยโจมาช่างมวยป้อมปมบุญร้อยห้าสับมวยบุโดมาเก็บปะไปจีจนปะปฏิวัติกรรมไปจีลูกเขยยังอาเมนโดนะเลยแต่ได้ขมิ้นเจ้าละนายเด็ดเลยแต่ได้ดอกขย่มเตรียนทุกดักขายบุญจะปมบุญลูกให้มันชน ขย่มถูกทักษิยาเตรียนขายบุญจะปมบุญในสารีสารีนุ้งไอ้วัตถิปมบุญในถูกดึกสารีนุ้งไอ้วัตถิปมบุญในสกถูกดึกดับปรามกิโลมัดปีไปนักก่อคณะปะไปจีจนปะดีวัดกรรมไปจีไอ้ชุบบ้าอะไรหนึ่งดอกขย่มโจมเอาสกขมายไงขายผมมุ้ยช่างมือปมบุญรอยเจ็บสับปมบุญจำเรียนมาช่ำปะคณะจัดตั้งมาช่ำปะในกระบายตัวไอ้กระบายบินมีนไอ้กระดิ่ง สารานะฝากเลยค้างลูกเรียนอะไรพวกสารานั้นกระดูกสัจจานั้นอะไรนั่นแหละชมจูพะพบลมดีหน่อย
hay pe na khom mien kit yu khom sim bi bdo min chei yu nu tu bat vi nu nu vi do te vinh vi do pak prachi chon kampuchea de lop parivot cheng hay khom su chumning ka tha het ay ban la lop parivot cheng tha kum oy prachi porot khlai tveu parivot tiet khne ke hay ta pak prachi chon kampuchea sap ngai ni lai ni ke tha pak prachi chon jeung ka nuom khnie ke hay pak prachi chon tau ka pet pe pe sei so a phop ka khmai jeung lop ai a phop na hay rương ấy bạn chưa bật cái cho là na tiết chìm trong su khmer hay ấy bật cái cho là na tiết mấy lúc tanh ha cả nặng tạ với chân cả nặng tạ sụt chết dần lấy xem sâu bị chết tha ai cái tiêu chìm mũi nó hay bận chón là sâu bài cần lấy địa xa cả nặng tạ sụt chết sâu đã khmer mùi thân bàn đấy liền rồi cả mùi mình hiền đạt đấy bật lại ba mấy cả nặng tạ với chân cam với chi dương bằng cá ba nên nghe phần này bạn cái sấm phiền đi nằm miền to sầm rồng chạm sấp bạn sôm chìm đẹp xua bảy mặt nè nhôm sấp bật chụp khmai bị phục lộc chỉ tì cờ rộp an bạn thằng anh ấy nhôm bạn so sờ ván này nè tì sầm lên nhôm nọ chật khmai miền ọc cả bạn chụp nằng bồ rót khmai bà răng mình nè cứ nè trời bốc bá nhôm sôm chìm đẹp chôn than nè trời bốc bá quát tai tai tam nan sát thành ca nơi bất tịch cam chia giang chụp chôn bạn bạn đại sa bên này dương bàn chọp chỉ mùi nâng nè sợi hái nhâm sôm chấm đẹp xua nè sợi bốc ba bạn cha sôm chấm đẹp xua lộc sập ăn hai sôm chấm đẹp xua chân không chiết tai dùng đặt chụp mai chụp lộc chết nhâm rì rì đại bang vel mặc dù chân không chiết chiết may mà tóc bị bắt sầm lấy bạn nâng ngay là bật thiên bát dương ngày nay cứ dương này dây pi ca bị vọt này sự thành can dụ bài tu tới nơi bật cam mà chia cầu ích nam cầu bảy mà này thà cầu bỏ cho nó lương thì mùi ta này sẽ vô là thay dạng mạch đáy sự thành can dụ bài bạch bón tăng pi cầu đại miếng cách prom priêng sanh thiệp từ con paris cho nam mà pon prom buồn rơi cao sự mùi máu dương thua ca bỏ cho nó lương đậm bông nơi cho nam mà pon buồn rơi cao sự bay ta này sẽ vô là thà ca đập nuông nơi bật cam mà chia bạch bón nâng ta dạng mạch đáy miền lật thị bị chia thập tài phần nà tư sẽ lấy về hụt bạc dạng mạch đáy nị tệ ruột đại kỳ sợi đại đại nâng vì kỳ thua bàn phần nà đấy bạn dương cây sa ca bị vọt này thành là ca mình dùng bài cầm chì trong cái đó nó cứ vì không thô mình trên đôi chị dương bạc đang nghiên ca chặt ở bậc thiên bạc bậc thang là cầm bậc hạ bậc cốc ca cầm riêng cầm hai đang ong cắt ca và pha bị ba môi chấm nút đại viên nâng ni ca bậc trăm bậc tết ca bằng ca sẽ bắt mấy mấy đại còn tập tự chỉ môi ca là một số loại máy nâng ca bị vọt này bạn này xuống sầm bậc thang các bông này thôi ao trăm bậc chì nó คลายเกียร์ดับบอลคุมจังจุดตัดดอกผู้อัศวินักระบบผู้มามันทีมวยขึ้นเยอะได้ยิ่งเป็นเด็กเพื่อนจากการล้างเนี่ยตัดกีโพสเซนแต่ลืมอยู่ใบจำเป็นเชี่ยนึงในช่วงดับบอลอาจจะไม่คือการผู้อัศวินบารมบำเพ็ญใต้จำพวกยำแบบการตามการทำการจำเป็นเชี่ยจบเนาะการวัดในทำการแบบนี้จำพวกยำป๊อปอัดมินไว้ผู้เนี่ยพานุเตคุยยังดังบนทางเอาไว้ได้ขณะปฏิบัติโยบายในกัมพูชีที่บางรุ่งเนี่ยช่วยที่มาเผยนำจบเรานี้นั่งจุ่มรุ่งเอากัมพูชีเสียน้องธนาคารนี้หายวิ่งก็มาไม่มีเรื่องใจทั้งทุกอย่างแต่เราหมดยื่นขึ้นตาตัวหลุดซ้ำแรงสี่กอดกอดบางกอดลำลายในจิตใจน้องจากกอดตามเพลินในกิจกรรมเปรียบเห็นใบตัวแล้วโปรควอตคลับที่อนุปัตเทียนใน SNC จากในนามการสำนักอุตสาหกรรมจุลมอกตกตรงกับเชียร์มาบันไดไทยจะลักชนามการสมวยต่อการสบายบ้างจ้าจ้าสำนักสำนักนั่งควอตที่อนุเทียน SNC ให้เสียนควอตที่ประทีนจ้าหายไปเจอยังเป็นงานหรือสมัยที่นั่งควอตควอตควอตที่คนลำลายในกิจกรรมเรียนกิจกรรมปริญญาเอกในตลาดแม้จำที่ควอตเพื่อนโยบายควรมาดอกปัจจุบันนั้นคือควรเหมือนบางต่อสู้คนโยบายมาควรเลือกไปจอมเพียงมาภายใบตลาดที่จะให้ควรมาเป็นแต่ควรมีการเรียงเสียงมวยจำนวนหนึ่งดิบัตรมวยจำนวนจำนวนคนใส่จังควรอาจจะจบพร้าดำใบดำสังเกตเอาคนใส่ดำโทรศัพท์จอแจบางพอบอย่างนั้นคือได้เก็บทางจับปีกจอแจพอบอย่างบอกได้ที่บรรทอนลงตรงที่ตรงไปอาจจะไม่ได้ทัวร์จำเป็นเสียแหละบ่า
เจ้าเนี่ยสลายยอดทายาทใหม่ได้กลายเป็นบัชนาทกลายกลายไปตัวปีบัชนาทเลือกดับบงได้เมียนองค์การสหประชาชาติเนี่ยเท่ากับดอกซันอุนตะนึ่งโจลต์เรียบจำการบัชนาทในชนะมาปอนผมบุรีการสบายนั้นให้กลายมาเคยทาลัดแต่พอเจ็ดสไลน์ยื่นต่างอคเนียต่างโปรดขมายมันเคยจะมาหายทากระนั้นปัดฝนสิบเป็ดตรวงรานอะไรนั้นเชียร์ ฮอนไซน์ก็มันพร้อมประกอบอำนาจจะเอาจังก็เมียนกาใบบัคเนียกลายมาเตี้ยสำดันโรดอมเสียนุบานทัวกาสำรอบสำรวลปราณโยบายไอกระเพียบเชียดถ้าปฏิกรรมเชียนั่งไอกระเพียบเนี่ยนั่งเลยโกลการวมมวยได้อาจจะตัวโยบานต่างอ่อนเนี่ยจำพวกเนี่ยโยบายนั่งมันเตรียมการอุนตะนั่งทัวอันตรากรมไอปตอตะเตี้ยเลยจังก็จับตัวนาตีนังไฮให้เนี่ยไตรยอดท่าสำดันโรดอมเสียนุทัวแบบนี้ตรำเตรียมได้หรือได้บ้าง ยังคือถ้าเราจะปรองเพียงที่กำปั้นมาเผยเดชรับนำความรวยการสมุนนักการเปรียบบัตรยกประควรมาเป็นที่สำคัญเสียใจเสียหุบปากใช้บางบรรจุจะนองรับผ่าความมโนเป็นลูกหน้าปะในสุขใบทำไมครับอันนี้มีการต้องนักในเกี่ยมันต้องพาสิริคาเลือกไปปรองเป็นสมบัตินั้นเก็บบางต้องพยายามกรุบและข้างในเก็บปรองเพียงที่กำปั้นนั้นแต่ใบจางลูกคือยังคือในเมียนเลือดแต่สอดดับปนน้อง พวกนี้ที่นำมุ่ยบางอนุวัตมันตรวจตามเป็นสัญญาระบบคือเตจิตเซลโกสำคัญสำคัญในกิจกรรมเหตุผลแรงให้ยังคุณชายหลวงคนไทยเรื่องหนักปฏิจจุนตราจีมีระบบทหารนำมือควานประมวลใจสับสนเปิลนะแต่คงอันตรายเกี่ยวกับการทัวร์ไว้จะออกดิสเน่บางทัวร์ท่านอาจารย์กรรมเชียร์นั้นมาสลับเตอร์โรคธนาคารกรอยหนักความบูรณ์จะสับสนบูรณ์ แต่เก็บบางดาวรูปเขียนโมเชียเปิดที่สับใจทางไลน์เมียนแต่บอกให้เป็นการโจมตีขณะการประชันเลยแต่หากให้บางเชียร์มาให้โปรโมชั่นเราจะตรงเพียงที่กรมการเงินโดยตรงที่มันต้องจัดที่นานคงจุลเกย์แต่บางบางท้ายมันนั้นคงทำไม่โมเชียแต่ก็ติดรถหนักที่นานคงมาจนให้ประเทศโมจำนวนแต่ที่มันจะขับไปเลยให้ในเกิดพร้อมเพียงที่กรมการเงิน ที่มันบ้านตัวรุกซ้อมอย่างนั้นตัวในที่ระบบเกษตรไปซ้อมแต่บางตัวรวมกับสิ่งจำเป็นนั้นบางต่างที่ที่ตามไว้ในที่อาจช่วยกับบางจะมีบทพูดใหม่เข้าตัวไอ้รถมาเราไปนี้ประเทศฮัตเล็กให้จังลูกที่ใช้ดักเนี่ยให้คิดได้เอาไว้ในยี่สิบหกพันที่ชาร์จมาเป็นคนแทนที่แนวลมลุกเป็นพร้อมเพรียงของปาร์ตี้ อันแต่เช่นไอ้ท่านความบริการสบายกับบุญอะไรสามีเสียหนูเสียหนูตัวอันตรายตกเป็นที่เชื่อเชื่อมส่งเรียบทางประเทศสำคัญสำคัญแต่บางจังหวัดทะเลท่าเล็กๆของเพียงตรงไปสักใจที่ประเทศมหาอำนาจท่อมๆในกรุ๊ปกรองปิดคบโลกนี่ให้ไอ้บางที่เกี่ยวกับเราเอาจนมาเนี่ยความใจเสียใจจะโยเทียสมาจากพ่อมาเนี่ยโดยเฉพาะคนไทยมั้งบางที่เลยก็บางเกี่ยวกับบางจังเอ้ยจังไปจะจับ อันนั้นยืดเรื่องมือเด็กผู้อ่อยออกสำนักแล้วสะสมอันเชิญชมแรงงานการที่เราหมดเป็นตรงเป็นตรงประเด็นตอนมันยินการตัวความใจคนไอ้ที่ทาเสร็จหนุ่มเด็กเป็นที่ประเทศกัมพูชาในจังหวัดนู้นโดยที่ตัดเจ็บเจ้งในซาเสร็จหนุ่มเด็กเป็นปัญหาไอ้พวกเป็นหมามกรุ๊ปเอาไว้ในที่โกงการสำคัญที่น้องเขียนนี่จะปลุกตัวตั้งเชื่อในบ้านตัวรองครัวโดยการตัดสำลักโดยอาสังเตรียมระบบเต็มห้ามนะฮะผู้เต็มห้ามมาเชื่อจังหวัดต่างๆเก็บมาสัญญาตัดเชื่อน้องเขียนนี่ แต่ออกมาเถอะไว้เด็กบ้านทำยาเก็บบ้านเพื่อนในกำปองรถไม้หนุ่มเจ๊เก็บไปเก็บดาวอ้อยพวกเด็กคลอกกับสำหรับรถไม้เหมือนกรมเสียงนกกรมตันกรมเซนเซียเด็กสัตว์บินกาเป็ดควันมาจากสำหรับรถไม้บรรโตทางการรถมาเป็นจำนวนนั้นเลยกับเชื้อเจอแต่ใครไปเชื้อให้มวยบังจันแต่ให้ลงทางการมาให้จันหนุ่มยุ่งดีกับปงแต่ดันเคลียร์ ในกรงการใส่กัมพูชีนั่นแปลว่าคือตัวสัตว์เหมือนเต็มไอ้นอกทางการปัจจุบันนี้คือมีประเทศมหาอำนาจมุสลิมเยอะได้ที่กัมพูชาเมียนการกัมพูชาที่มวยนั่งเอาไว้ดิฉันทวนเลยกัมพูชาน้องๆมาเลยเนี่ยวิอาดิฟอตเตอร์รอกท่านการรอกตัวขนาดบางคนในกัมพูชาบาดบัตรตามเนี่ยใส่เมื่อเคยท่าการได้ประเทศกัมพูชาจูบปิดบัตรนโยบายโบราณขมายรองครัวแล้วเราไปจับบอลนั่งเนี่ยบรรดาเมื่อปี การได้มันอนุวัติเกิดปรองเปลี่ยนสันติเพียรติกรองปารีสเจ้าเนี่ยสลายยอดทางการได้มันอนุวัติเกิดปรองเปลี่ยนสันติเพียรติกรองปารีสนี่คือเจียกรมหอเนี่ยนะกรมหอเนี่ยนโยบายขมายโดยเจียหุ่นไซน์นโรดอมเสียนุหรือไม่ก็กรมหอปุ๊กองการถัดเจียได้บ้างถ้าไม่ใช่บ้านนี่ยีมนี่คือ
ตัวในที่สำคัญสำหรับการอนุวัติกรมปีนกองทัพนั้นย่อมมันจะท้าที่สำคัญจะเลือกบุคคลคนแต่มาเนี่ยอาโกเวียมันสำคัญจะเลือกแต่บุคคลแต่หนุ่มแดงพวกพวกนั้นความจิตไม่มุ่ยปนน้อปัตตาเนี่ยเป็นเมียนการที่จอมจงหัตถ์เลขานั่นคือปลอกเต็มหัวหามนายยิ่งเซ็ตที่สมาชิกอัจฉริยะในองค์การปฏิทินอย่างปราบจะได้เรียนตัวในที่สำคัญมั่งพัดในขนมตาว่าอันว่าคือมันอนุวัติให้นางยินดีที่มาการทำครอบตามวัยเด็กสัญญาเป็นแท็กเกอร์นันเปิดให้เชี่ยวกระทาให้แบบทัศน์เล็กใครที่เป็นตัวทำทำนั้นมันกรุบทำเนี่ยให้เขาอาจารย์มาเชี่ยวมันอาจมันชอบอนาคตมยุนในการมาเชี่ยวกระจายพร้อมเพียงตีกรองตัดอินไทยไปจุฬานะมอบที่มันจะทัศน์เล็กทางจิตจะปฏิทำทำนั้นเมียนทำแจกบัตรนายปัญหาอนาคตมยุนในการมาเชี่ยวดูสิที่มันบางหนักและทางตั้งรังนึงเหมือนเมียนกาตัวปีนักน้องกาดอกหลังเปลี่ยนยูนเป็นสามจิตใต้แต่เว้นเกี่ยบางบางเรื่องคิวอาผู้อนาคตมยุนนั่งฟังเป็นโดอาโดชโมปีผู้อนาคตมยุนหมกติดขมายไอ้บรรดาผู้ยุนอย่างนู้นนั่งผู้อาเป็นขมายกระพอมในยงยุนมือจงลบนั่งบรรโตกระพองกำเกียบรรโตปิดสังกัดสังหมายก็ทุกทีตามไปความคุ้นเคียงนั่งเศรษฐกิจปีโปรดมาขนมชมุกมากใช้สำหรับที่ประหยัดเอาจุนหรือก็ในปีเด็กเก็บพลังบางคนเคียงต่างนกุจุนต่างนั้นต่อลุ่ยแต่เอาชมุนเช่นนั่งมุนอมระจิตเป็นจิตโดยที่กระไรจะตรงเพียงที่กองปริศเกย์กรติมาโรรุกเก็บปีอนาคตคงจะพอหรอกจุนมาเลิกทำปีจีตัวเกี่ยงอนาคตคงแบบทำไมมุ้ยจีตรงตรงแบบแจ๊แต่บังพบในจิตโคกับนางยินกรรมหรือปรับโดยแค่เป็นชาชาได้ปุ่มอ้อมตระจิตงอมเทียบปกเปียปกปูนจะหักดีชาติตกเทียงที่กบาร์ที่หมดเคยไปอยู่แล้วจิตเมียนซึ่งได้แต่มุ้ยซึ่งมันชอบของเหตุการณ์สุดในโยบายนางเสร็จแค่ในกิจการดับหรือปรับเตยุ้นเตยุ้นอันโจชีเกียนคำเชื่อในคำมีความสมบูรณ์ระดับสมบูรณ์ตัดไปกี่บาทเลยรอบที่จมูกยุ่งน้องปัจจัยมวยจมูกที่ในคลองอับบอกนะน้องทางการยังเป็นตาปลอดขมายบับบังก็จะจุดไหนที่จะจุดไหนน้องกินมาแค่ตัดดอกมาบองหลิบแล้วก็ติดกิจทดลองฉบับความรู้ที่ปลอดเชื้อสมบัติใส่หมายลอยเมียนกาหักกาอย่างตรมมุดบักใบแต่ปลอดมาบันทัดจุดบ้านปิดปักปลอดเชื้อสมบัติใส่หมายอนุวัตประกอบประเทศปัจจัยอะไรจะหุบไปไฟฟ้าจะมีการขายทำอ้อปีปัจจัยชาติสามนี้ยี่สิบปีห้างไหนใครทุ่มมากกว่าเราอาวีบางดอกก็เอาจันหนึ่งยวนไอ้สมรสงานในกรมสมบุกเกี่ยมกับกรรมเชื่อใจสอบตามมาระยะไอ้จองระบอกเกี่ยมไอ้กรกรกจิตของสังกัดไม้ตามไปฟังคนทีนตัดนี้เชื่อจะเป็นข้อพิจารณาของกรมไม้สมรสแต่ตรมปะปุเกนังปรดเกย์ในจังตัวไอปรดขมาประช่อมนังหานพริกซานเกตรตรอกาบบองสดในบัดบองสดเกียร์ประกอบบัดบองสดนอกาประตัวพ่อดำเนียนนังจำแนกดังประสักบัดบองเสร็จเกตเอ๋ยผู้ขวบมวยจมุดทอมไปทุกจังหวะตกไปไฟรักเสร็จเกตสุดตกสุดสั่นท่ามกลางนี้นังตัวไอปรดขมาบัดบองเกียร์เกียร์มาจากประเทศอาเซียนตะลอกบัดบองประเทศนังบุษราแต่มาดองมายังเคยท่าสาระสำคัญในการอนุวัติกิจปลอมเปลี่ยนสันติเพียบติกรงปารีสนั่นคือสำคัญนะสำหรับปิจิปุระขมายฮาวิเบียอาเทเนียในสกสันติเพียบในขนมดับมอนไทม์เตียนจะให้ดับไว้บานเจียประเทศได้เจียหัดตะเลคัยได้บานโจหัดตะเลคาเทเนียอ้อยกรรมปิจิเมนไอเกเรียเมนอัฐปไตยบรณะเพียบตักใดกรุบสุดมนุษย์ก่อสร้างสนาประเทศลางเวงดาวชุมเชิงอ้อยประกันเยอะระบอบปิจิทัพไตยปัดประกอบก็ให้เอาไว้บ้านเนี่ยเกมันพร้อมจมเชิงเอาเมียนการอนุวัติเกิดพร้อมเปลี่ยนนี่บ้านครับบ้านเกย์รวมมนังแต่คือยังเคยมีการเกย์ออกมีเช่นฉันเสียในคลองตาอนุวัติเกิดพร้อมเปลี่ยนที่กรมการเยกรัวเกย์เพื่อเอาเกย์แอดปัดบังความประหยัดโดยจำนวนไอ้ก็ได้สำคัญในคลองตาพัฒนาการเกย์พร้อมเปลี่ยนของปัตติคือเกย์กินดังเมื่อจางคือการผมมีประชาชนนโยบายที่ประเทศยุ่งในประเทศมหาอำนาจบางด่าเลือดยุ่งเศร้าเลยบางอาจจะตลอดชีวิตแต่ก็อาจเป็นคำแค่ในขนมตาตัวรบกิจสัญญาที่ทางสมรู้ร่วมกันเชียร์การเลือกใครจะจีบสนใจถูกปะมีการตัวรบกิจนู้นตัวรบกิจตัวรบไม้ตัวรบอัฐปไตยกัมพูชี
ไอ้บะเมียนการรบเพียงเพียงเกี่ยงจุ้ยอันตรากรมนั่งหลักนั่งหลักแต่ตอนนั้นเกี่ยวกับการเปิดทางอย่างวันที่เกี่ยวกับการเทือนนั้นมันจำเป็นนั่งเกี่ยวกับในอายุนั้นมันต่อเพียงเพียงทำเพียงในทางสมบูรณ์แบบไม่มุ่งจิตจังเกี่ยวกับสัตว์ในทางลำบ้อนจังกระทาประเทศมหาอำนาจเกี่ยมเกี่ยนนาปุ่งเรื่องประเทศยุ่นดำไปกว่าช่อมจีมวยนั่งประเทศเชิงตุกกระทาเป็นเงินเกี่ยมันดาวอายุนั้น มันต่อกับกองกำเชียมันต่อกับกองลายให้ช่วยช่วยจุนคลานกายจังเต้ยุ่นอายุปฏิกรรมเชียให้แล้วก็ดอกอายุอ่อนเย็นจังมุ้งดอกใบประท้อมนั่งจังแล้วพวกจะมาเต้นอัตราตราตีจุนนั่งเอาไปผสมนั่งจังเกี่ยมเจตนาเพื่อแบบนั่งจังมันเก็บบัตรในมันแต่ปัญหาเด็กเก็บบัตรในกับพวกยุ่นให้มาเอาเอามันกระดกติดสัญญาเอ่อแต่กรมเพียงตรงไปนั่งเก็บจะแทะนั่งเกี่ยมเพียงพอละอ้อสำหรับจุนพวกจะมาได้เก็บจังแต่เก็บเสร็จจะแทะเมื่อออกสรุปนะ ตั้งแต่ยกไปในกัมพูชาตัดทางนั้นเลยจังคิดเสียวกันนั้นที่โจมาสร้างจริงอยู่ในที่ให้เลยกัมพูชาตกลงปุยยวนนั่นเป็นเตะมหาอำนาจนั่นก็กัมพูชาแต่มีปัญหาแดงจังตรงกลางนี่จึงเคยปุ่งตั้งแนวนโยบายในกัมพูชาตัดทางนั้นให้เนื้อข้าวปุ่งอาจจะได้น้ำข้าวปุ่งประจำประเทศนั้นก็เกมมีการยึดที่แก่ตรงเรียงไทยจัดมาไอ้กิจกรรมสำหรับเราจึงจะท้าไปให้กิจการนั่นเชียร์เชียร์วัดตกนั่นการเชียร์ระบาดจังมาพนมบอลให้ครูวีนังมังกรมีปัญหาดอกเกย์ไปใครกันเอาจัง
บาดกิจกรรมเปลี่ยนบางกำหนดจะมาให้ทว่าประเทศได้เชื่อสมัยในยุโรปคือประเทศกัมพูชาบาสันจะเป็นปัญหาดอยการมลบบําเพียนเซิงปีสำนักประเทศจัดคางหรือก็ประเทศมหาอำนาจมุ่งนวลนั่งยังเคยท่าคือเพื่อกิจกรรมเปลี่ยนก่อนมีสิทธิ์ประดังดับใบซ่อมอันดรากรมปีประเทศได้เชื่อหัตถ์เลยใคร นั่งองค์การสัจจิจิตให้เพียกีคางหนุนนางเอารถถ่ายบาลที่กรมพนมเป็นปัจจุบันนั้นเกมันเอาเปอร์ให้ไทม์เตียงคบคัดเตียดจบเนี่ยหน้าเนี่ยเมียนเซ็ตสมอันดรากรมหรือก็ทัวร์การเตรียมเตี๋ยดับใบออยเมียนกะอันวัดกิจกรรมเพียงนี้แบบใช่อันนั้นช่องทางบ้านเนี่ยช่องเสร็จสมพิมพ์มวยจมวยหลบปูสัตว์ตัวแบบให้ช่องทางในขนม ไม่ปีในกิจกรมเพียงที่กองปฏิบัติการเรือบนอาเซียนประเทศไทยบอกตามเชียร์นั้นอันประเทศบ้านจะเกิดสัญญาโมจมลงเกิดสัญญาอย่างไรคือจะทำแบบเส้นจีนการรวมโลกบังพิชิตมนุษย์คนโคตรหรือกรอบไม้การรวมโลกบังพิมอัตตะปไตยการปฏิบัติใดกรอบเส้นนาโมยในมุจฮัตเดชานก็ได้หรือสหประเทศอาเซียนมาเตอร์องค์การสหประชาชาติหรือประเทศฮัตเดชานต่างๆนั้น ดับไปซ่อมอเมริกาเอาไปจุ่มเดี๋ยวเจ๊กเนี้ยพิธีการรวมโลกความเปลี่ยนลงแต่เดี๋ยวดังนั้นเราทำปีบ้าเมื่อการปีเจียตามปีการสบายระหกปัจจุบันน้องเจียนหนักนะเจียกรอนเจียดำน้ำระบายจุ่มบำราทอดเจียนในเช่นจะเกี่ยงให้ป้าหามุ้ยดับไปประเดิมเป็นประเทศฮัตเลคไทยในโครงการยีชายยุบบางรวมโลกการเปลี่ยนขนมลูกเทียบไอ้จะได้ยังยังยังมีพอตาทางยุ่นบางรวมโลกติดตรงตรงไปไปตัวลาง สราการสมุนจันบางสมุนยังมีไอเดียมามุ่งจมลงได้มาเจอทางนั้นจะการลงบังเตี้ยนอัดพัดไตให้ในประเด็นต่อไปแต่ยังเอาไอ้สังคมเลยแนวดักน้องเราทำบ้านในกำเนิดมาไม่พูดเหมือนเหมือนที่เราคิดมาในตำนานพวกเราไหมจังยังไอ้เงินจมรถตีปีจุดปะปะช่างแต่ปะปะช่างนั่นเราเชื่อมาไปช่างเสียได้เพื่อสอบออกได้เพื่อสอบมาไปไปตัวละบังพลิกเจ้า ตอนโยเตอร์สำหรับแต่บอกใครแต่งงานแต่กินมีการตอนเสาะกิจกรรมที่ต่ำสุดที่ต่ำไปเลยไอ้คนใส่มาตู้เหมือนค่อยเก็บบ้านโจเตอร์ติดตกจมูกสัตว์นั่งเวอร์เซนเซียในเปเดอโอปมาทาเดี๋ยวไว้เดี๋ยวยังบ้านชอบจมูกมันเมาส์คือยังนั่งทายยังมันไอจมูกมวยเดี๋ยวยังจะทายเชื่อดำน้ำพอไปยอดชูนี่คือเราทำได้ตอนใต้ยังชอบจมูกจะหนักปะช่างแต่ได้ยังชอบจมูกจะหนักปะช่างเอาเดี๋ยวทัวร์จะต่อสู้เรื่องมูลทางในเขตของจีนตรงไปที่มอสติกิทาเกตีเนี่ยมาห
ยังบางครอบครัวใหญ่ที่กระทรวงยกหาเอาเกณฑ์นั้นประกาศต่อผู้
เลือมูลค่าในเกิดความเปลี่ยนแปลงปฏิบัติการโยบายได้ให้ประเพณีสงครามอิสราเอลโครงการโยบายเพื่อที่โครงการในมูลค่าในการต่อสู้อยู่มาตั้งแต่คือเกี่ยวกับมันสุดตามกระตุ้นกระทำตามผลทั้งได้ควบรวมกำลังพลวัตจิ้มเจ้ากำลังประชาชนบอกเตรียมเตรียมกับประชาชนปกป้องประชาชนในกำลังชาติในประชาชนเมืองอยู่ใบสุดท้ายไอ้ที่ไอ้น้องควบสัมผัส เลยชาอันตรายที่รู้ทักทายชิมวยกับขับเล็กไทยน้ำมุ้ยต้มอาหารที่ขับเล็กไทยนั้นมาต่อองค์การสัตว์ที่ติดอุตส่าห์ต่อสหประชาชาติเป็นองค์กรต่อไปดำเนินเพื่อเอาเมียนแคร์แฟร์หรือตัวเด็กเชคเนียปิกาทาวที่บ้านอาหารวัดอีกครั้งเหมือนบ้านอาหารวัดอีกครั้งใครอย่างนั้นแกเนี่ยผมรู้ผมเตรียมคลาหายาเข้าตอนนี้จีนนั่นแหละที่ประเทศอาสุวรรณคาจีนเป็นสารอเมริกันเป็นตัวใส่บอลต้นขาตั้งแต่สมัยอันตรายที่เป็นไปอยู่ในพื้นที่ตรงนี้ ไอ้ที่สามสมัยไทยไปตัวก็ยังต้องแพ้ไปทั่วทั่วหลังไปโดยสามมุนมุนขวานละสมจิตโดยคนแซงไอ้คนแซงสมมติโอ้ยอย่างบอลมันได้หักเก็บบอลโจ้เต็มข้อไปยึดชกขึ้นเชียงไทยมาเก็บเนาะหรือคอมเมนต์แซงนั้นเดี๋ยวเนี่ยไอ้เซ็กเจ็บก็คงเหยียดยังตัวมันปีนเสียตัวแต่ทางกลับก่อนเนาะสามตัวกว่าแต่ก็จำแต่ปนนั้นคือบอลมันเคลื่อนไปเรื่องนึงจังเลยสมัยมาไว้สุด ดูชนะจมรสติเตียงอ่อนเมียนตาจีนจมรสไว้น้องจะทำแบบเส้นเกี่ยวกับรถใหม่เดี๋ยวว่าจีนเนี่ยจะเข้าพวกก็เกี่ยวไว้ในการรายการติดเชื้อนั้นว่าบอกจ้องครองขี้เกียร์สหกุมเกียร์สหกวนเกียร์สหบังมวยจะมองแต่มีสำเร็จใช่ไหมว่าการเตรียมเตียงเติมต่อเป็นน้ำมวยทางมันเยอะเพื่อตัวเลยคือสมเอาแต่เป็นน้ำมวยเนี่ยทั่วถึงมวยเยอะของเยอะ ประมงต้องเคลียร์บางท่านติดท่านแต่รวมมวยประเทศท่านยังจ้องจังไหนสอบสั่งงานจังไหนเราไปให้เป็นเช่นเช่นที่ไหนแต่เคยเต้ายังจ้องมาจังเป็นคนกินเนื้อสำเร็จเชื่อว่าเราพอเลี้ยงเนี่ยมีเยอะขนาดท่านที่มีเยอะขนาดที่ไอ้สักมากหรือทำไมมันเลยเนื้อมวยอย่างเดียวอาจจะบางที่แท้เลยนะเลี้ยงคำคือซ้อมประกอบเหมือนแต่ใบซาแต่อเมริกกับปงแต่คนหมกหนึ่งชั้นกับปงแต่เพื่อไว้ติดพัดเนื้อทางการเกียร์นะ ไอ้เจ้าเอ็ดน้องพออัดปากพ่อตัวเสร็จแต่ไอ้น้องซ้อมที่ศอกถ้าเอาความอเมริกันสัมพันธ์มาเต็มไงเขาใช้เกมินพอบอย่างรวมสิมวยขมายเพื่อไอ้การเรียนการอ่านบทเทศปรองเปลี่ยนตรงไปได้บัตรเสร็จการเตรียมเกียร์บอลยืนนักอัดเรียนการยกดังจะมั้งเกย์ไปให้ที่ขมายเพื่อลำไปบางตอนตรอกตรอกได้บัตรเสร็จยืมเตรียมเกียร์ยกดังจะมั้งยืมดังจะมวยไอ้เกย์เพื่อไอ้บอลตึกได้ได้ยืนสองบัง บ่าให้ยังยัยทาเจียชันเตะปิจิปุรัตขมายโลกอาเตรียมเตียเอาเมียนกะอันวอดกับปลอมเปลี่ยนสันติเพียรตะกงปาริสนั่งรือมวยก่อซ่อมอันดาคมปีปฏิในเจฮัตเลคัยชกปัจจบันนั่งเนี่ยใส่มือเคินทานเนี่ยนะอาจกำนังเอาปุรัตขมายกราวปีกนาปะปะชังให้ปิจิปุรัตขมายทุกเมื่อเอากดเจือทา กิจกรมเพียงนั้นเป็นมิ้นสาระสำคัญดับใบกาเพียพอเพียขมายเซ็งเซ็งหลังหลังละปลัวทาคางเพียกีการอำนาจนกเกตากิจกรมเพียงนั้นเป็นบานออสปอร์เพียบตั้งปีอยู่นามหาวิบานสลับจะหาวิเดซาสมาร์ตได้ในกิจกรมเพียงมันจำลองโจ๊กนองรถถักทอมนองขมายโดยจะห้อยหอยเพียกีหมักหางเตี้ยบ่าสั้นเจียมเมียนสถานกากระดาษโดยจะตานตั้งจมพวกกรมนโยบายหรือปะปุพันกวดนั่งกอดโจ๊กกิจกรมเพียง มาดมยามานิยัยเจ้าประกันทาคางเพียกีการอำนาจนั้นเหมือนบานอ่านวัดกิจกรมเพียงสันเพียรติกรงปาริเฮปัญตการนาสถานการทุสมาอิตะกอดกุศลงานตะเวนเตอร์ตายังทวมไม่ดับใบเอาไปเชื่อประวัติยลอาจจะบ้าเฮียอาจรวบรวมคะแนนบานกล่าวโกกาเกิดปรมเพียงสันเพียรติกรงปาริเฮบันตามประกาศสักสายที่พอเป็นยาวนั่งทางในตระกาเปียเกิดปรมเพียงกองปาริเฮเบตุลานั้น ได้ยังบันยี่มนคือยังอัดปังเลยรับการปิดมาทำเพียรได้ลำนางไอ้ความหยอดยืมความหยอดสันดานยืมไอ้สังคมเลยตัดประชังในกีฬาเกมเนี่ยสนาจิตเกมแบบที่สัปดาห์ที่การปิดความหยอดขมายสัปดาห์รักโคตรมาดอกเป็นไอ้ไอ้เกมออกเฟอร์องค์การสังคมที่เบื่อมาจะเรียกสู้อารมณ์ในเนียงเป็นสัปดาห์ชิวขมายไปโฟโลจิตีกรุ๊ปรับอ่านตอนตะเตียนนี่ยังสมเลยหยอกสุดเผา ระบอบโลกศาสตร์กระจายหินสีฐานเรื่องนาจิคิดก็มองอ่านดูสับเชียบันต่อมาบัดเตอร์มือไงกาปีมาสลมิงเพราะมันตุ่มเน่บะกาปีไงมุ่นชมอ่านดอลตรังนี้บะเรเปิลดาสมดักเยี่ยงเตาสมโพธสมิทธิเนียเนีย
ไอ้แขกเก้าสมได้แต่งแต่อุตส่าห์ปรับปรีเรียกมาถ้าจุ่มนุ้ยระบอบเจนเจียจุ่มนุ้ยเอ็ดจุ่มนองเหม็นโดจุ่มนุ้ยระบอบจักรพรรดิอเมริกันตีนี่เฮ้ยเจียระเบิดเตะโยกเซียนุระบอบบล็อกคอมมิวนิสต์ดาวิธีมันใจมุกดาวิธีเจมิดโจลไอ้บานเจ็ดนำไปพัดดอลหนึ่งเตียงเซียนุเอาน้ำสกมาโจลตะขนงสังเครียมอินโดจันได ไอ้ตอนนี้คือจีเวียบันต่อสเตปิกาดักองโกทนำเปสซาสตราวุตเตอาอิกองทัพเวียดกงเมเรียนประวัติศาสตร์สมัยบะใบบันเทิงเวกมันตันครุบกรวนจีเมเรียนเอาเมดนำขมายกจีเมเรียนดักนำศกนุซะเปรสธาดับบานบรรจุนเปรมมหาอุปราชไรสอริยาวปัว เอาเลิกกองทัพขมายตัวจุยซิมเปิดได้ภูมิเมียกับปงหุ้มปัดจีกรองไทยนุบันเทอร์ไอไทยซองคนขมายวิ่งโดยเวกับติกโยนโกขมายด่าเชียร์จำนองบันเทียกรองลงเวกเราใบบะโนชนำมาปันปรำร้อยเก้าสิบใบซูมอ่านไอกระซ่ามหาบรอกขมายเราบอกลูกเองสดจับปีแผ่นได้เปรสธาเต่ากาดขมายบานเป็นจูนตับปีหมื่นตะวังกราบ ปัวไตเซิงเอาสไดยุนก็นุสไดยุนรถมอกปูนขนมคายขมายเกล้ามหายสมจำนวยตัวปีสไดขมายโรฮดอลเตืองมิงยางโยกศกขมายต่างมูลหนึ่งอ้อได้กัมพูชีเกล้ามก็เนาตายเหม็นเหม็นจีเมเรียนสำหรับเมดังนำขมายได้จับตังปีชนำมาปันประมูลร้อยหกสิบมาเลยแต่เซียนุบรรลุได้แต่ช่วยยุนเยกองเยนามคอมมิวนิสต์ น้องจำบังรุมดอเวียดนามแข่งทบงสิกเดย์เป็นเจ้ารบลงซิมกิมซีแอตเทิลวอชิงตันจับตั้งปีชนะมาปันประมูลร้อยหกสิบปีมักดอลมาปันประมูลร้อยหกสิบประมูลเซียนุบานตัวตัวประจุนุยปีเจนหนึ่งยุนขังเจิงเอาสถาปนาเพลลุ่มจะกลัวกระห้องมันตอบจับเพลลุ่มโฮจิมิงปีเซโปนกัดเมาส์ตึงไตรรัตนากิรี มันดอลกรีกระเจ้ากับปองจามไปเวงสวายเรียงกัดตามอดดงจะเตาพายกับปองสาวเพลเลดับประบุนนี่สังกัดนะกีปราปราเพลนี้โครงการดักซัมเพเรสักชลองการสกมายตัวปดอลเอากองทัพเวียดกงเวียดนามขังเชิงเอาไอ้เมมอดจุบไกรส์นูร์เพลนี้สถาปนาเด็กกองเคมระภูมินขมายตามประรีบัญชีระบอสมดายเซียนุนำไปเรียวโรคสายนอมองก ต่อเอาตับเวียดกงตูดเจนประเจียมเนตบันเทอร์จะสมติงเชอร์ขมายนำต่อศกเจนครองชนะมาปันประมูลร้อยหกสิบจำนวนมวยเมินบุญปอนหมัดกีบการนุ่มเมียนเจนการศกขมายมันเนี้ยชั่วกุยอ่านเราขาดกระเจาะระบอโรคซีเธอดังเข้าเชอร์ฮุบเมียนยีฮาวท้ากรมหุ่นมหาสาโกกุยอ่านบันเทนีรับรองเชอร์จำนวน มวยเมินไม่กีบกุยอานนี่สลับเตอรียนบรรทอนในกรงเปกังเตียดกราวดับบานเรียบจำสลาเจนในกรงพนมปิงเมาเกี่ยประกอบระบอเธอดังเข้าเชอร์ฮุบในแคลกระเจ้บรรทอปีเอปุกเกตามสิกได้เป็นเจ้าระบอโลกเซียมฮูดทางโครงการดักองกอทนำเปตต่อเอาตัวเวียดกองนี้กุยอานบานจำเนงกอบดาวหายคลายเจเนียเมียนมะเนะในสกมาซังสมาหนึ่งตันป่า กลายมาคุยอ่านบันติงกับปลาจุ่มนุ่งจุ่มนุ่นดับเหนาฮ่องกงประจุ่มเน้นดับบานเมาปีโครงการนำองค์กรนี้คุยอ่านไล่ใจเติร์เนียมเนียงมันนิดหนึ่งอุ้มมันดอรินพองได้เติร์เวียบานลิเคตอะหนึ่งยัดปิเซโนไอเชอร์บุญปวนมากีเตียสบันดอลเอาดอยช่วยจุ่มรอมวยกรมดักน้องจุ่มนาวนู้เมนโลซิลฮูดมันเนี่ยพอง ตุเจนบานเป็นจูนรูปไปยบันโจตะขนองเทเนียเกียขมายเอาชมวยจังนู้ตบบางโยกจิประริลเจนติงเชอร์ขมายแต่มาดองนี่กวดหายกัดบานเตะตรงชมวยกุยอ่านเราเป็นนู้เอาตัวตัวดักองกอตบดอลเอากองตบเยกองเยนามขังเจิงเราจุบเมมวดกบวนด้านองกอเจงตายเราเป็นยุบปนอดับใบเละกับไอ้ปุ๊บบอร์เตดัง มาดองนี้กุยอานบานสมอยตูเจนกระห้องเป็นจูนรูปไปยวัตโตเทเนียกีฮ่องกงวิ่งแต่เกบานจำเน้งมวยเจียปี้เจียใบตามดำไลฟ์สร้างงงเงิดโครงการดักองกรนี้เกมียนสมบัติอนุญาตพิเศษ
ปีจำกาโมนได้ขมิ้นอนาเฮียนชายเช่หรือควัดบานลายยุบมุยกรงชนะมาปั้นประมวลร้อยหกสิบปรัมปุกยมดัตเตอร์เวนตัวตัวข้อเตาเจียนเนียละบาดบานบำรองชายเช่ลาดดักเจียงมาเพย์กามิยงแต่ดอกีฮอดลิขิตอนุญาตดักนำปีเซนูเมาปุกยมก็มินเฮียนปะปอล รูปเปลือกหลังอปุกยมบานในเยปรับโกนโกนต่างอ้อเนเปิลบายจุมขเนียธาเมื่อเต้ารกไม้บาเจียเหม็นบานศกเต้ปรกไม้ดักองโกทรัมเป็ดตบดอลออยตัวเวียดกงโลอปุกยมบานมาต่อเตียธาเปิลไม้บานไอกรีกปีชนำเมื่อปั้นประมวลร้อยห้าสิบบุญนู้จะไว้บารังบอกกวาดบานปรับธาออยเลียเจียดไม้โจลเจียดบารังไอตามจะเฟือการเอาศกเล้ามวยระยะ เติบเต้าเนื้อไอศกบารังแต่มาดองอปุกยมโยลพรมแต่หนึ่งมุกจะไว้กัดเพราะตามสมเดย์ท่าจะไว้นุสระลังอปุกยมนะอปุกยมบานเทอร์เปียสมโจรมาตีเห็นขมายวิ่งดอกค้างขมายเทอร์สมบัติต่อสมโยกอปุกยมเติบจะไว้กัดดังจะไว้กัดคังจะคลั่งให้กะอปุกยมตกเจียงประมุ่ยคายเตี้ย ไอ้ช่วยเถื่อกาจุ่มเรียบบัญชีเซมเซ่งมุ่นนั่งประกอบกิจการมาเอาทางขมาโลกอปุกยมเมียนประสาทแทนเตียธาเปิดได้จะไว้กวาดเฮียบเจ้งตัวนู้บานเฮาอปุกยมจะจูบในเย่เนี่ยแต่ปีเนี่ยมาดองเตียดดับเบิลไอ้โปร่งตามกาบบูลปีมุ่นนู้อปุกยมบานตอบตัววิงธาเกิดเป็นไอ้ตัวจ้าสกบานไล่ให้ไอ้เหล่านี้เตียดสกไม้กับบานไอ้เกรียกเป็นหลิงเฮยจะไว้กัดปรับธาเสีย ชั่วโมงปกย้อมไอ้จำสมเดย์ย้อมนะปกย้อมสลายสีไอ้สกไม้นึ่งเป็นบานส่งยูเต้ปกไม้เป็นเจ็ดเฟอร์จะไว้ครูนไอ้เต้เจ็ดแต่เฟอร์ตรัมแต่ขย่มเก้สกไม้หนึ่งเตาเมียนสุนเกรียมเจียมเป็นขานยังยูดับชนำตะมุกเตียดบารังสกลขมายฉบานะเอาปุ๊กเมียนสกเดย์อันเจ็ดหนึ่งจะไว้กัดดันแม่เงี้ยขมายแต่กลายหมอกเตียดขนมระบอบซาทีรนารอด เติบกัดนึกได้นเปียสมได้จะไว้กัดเจียคลังถ้าจะไว้กัดในเยตเต้าโดยเมลเคิงเติบโลกตูนเมียนออยโกนดังอ้อแคทคอมรินดังใบเจงตะศกเกลาครองชนะมาปั้นประมวลโดยจันสมุยโอนปรอกยมมาเนี่ยหินซีฮอนเจงเต้าศกบรังดาวิสาวฮุยปีบองโอนเมียมิงช่วยหนึ่งมาเนี่ยเตี้ยหินซีทอนเจงเต้าในชนะมาปั้นประมวลโดยจันสปี ครองชนะมาปั้นประมุ่นโดยจันสปีนุตีสโลกตู้เมียนขย่อมเอาชอบเทอร์ครูเอาเต่าสกบรังตามโอนต่างปีเตียดแต่ขย่อมชลายทาบาเต้าออกเนียหนึ่งขมิ้นโดนน้ำเมื่อไทยเติมมาปุกมาได้ดักกันแต่จะให้สองจงเรียบทาการนุขย่อมเนาเหม็นเตินเมียนครูซานอลาอ้ายให้เจงมาเชียร์ศาสตราจ้าโมซอบอโพมาบังเรียนเนาวิเชียร์ไลเอียบคุดหนึ่งเนตรยังครองชนะมาปั้นประมุ่นโดยหกสิบประมัย จำเป็นจะมีการบ้าเบาในสมโลดโดยซาตายอัญญาโทคายนำคเนียปุกรุลุยจิจจันพลันยกได้จำการบริเรียดักเมียนพลองกันกับให้นำคเนียเตียงจะไว้คายเนสลาคายในต้นขมายเจนนำคเนียเธอพลองกรรมสิทธิ์ได้สมโลดให้ดักย่อมบันบ้าบองการเรียนโสดเซนเพราะอปุกย่อมโจรวัยหรือไตรโกนโกนกับปุงเรียนไอขย่อมจีบองเกี่ยบองอ้อขนงจำน้อมจำนวนประปีเนี้ย หายครัวซาขย่อมเจียครัวซามัดชุมพองมันอายตุบตัวบานลายมันต้าปีชมวยกุยอานเมียนเนติเห็นคลาหนึ่งปริริจวงคลาดาวเตารุมอกส้มสมดักเอาสมนำองกอตัวหล่อพองเพราะครวนกรอนาโดยเจียการณ์เนยมาจากปางเจียดามสมดักกระตรองอานุญาตเอาเตอมันต้าเมากับเอาดาวปริจีจุน นำคเนียดุกองกอทนำเปตามกล่องโมโตนำยกตัวลวกไอ้พวกเวียดกองชู่ชอได้ปุลีกิงโกยจับแต่เรียตัวตายเตไอ้ลานกำมิยงรับซับตุกองกอทนำเปตปิงปิงนุกเกมเมอร์เป็นเคยเลยตามสมเดย์เมียสุภาษณ์นกโรชมากับปวงจามสับไงรอนกรองตาโคมารัดวอชิงตัน บานอากาธาขนมชนะมาปั้นประมุ่นร้อยหกสิบปั้มกีบานเชยบอลประกีนำองกอนำเป็ดหนึ่งวัตถุคลาจำบาดเตี้ยตัวเลือกเอาเวียดกงไอจุบเมหมดหายเตาปัวโกนกิ้งโกยปุลีจับยกอ้อสมวิ่งเหม็นบานเตาตัวสอสุภาษณ์เมสกเดย์กระเอากระหายนะ
ได้เคยเพียบอายุแต่ทว่าเป๊กลานทมทมดักองกอทนำเป็ดปิ้งแนนเกมินรวอลเต้ให้อนุญาตเอาเจงเตอร์อย่างทุรห้อยได้มุ้ยเมียนประซองจุ่มเปียกีผองนามุ้ยเตี้ยชื่อจัดหนึ่งปุ่ลิกิงโกยผองสุภาษก็รัดโจลต่อคางยุ่นเหยื่อกองบันดาวเปโจลต่อดอยเพลียมผัวเวทกองบันเฟอร์บันสมเกลคล้วนเจียกณะกรรมการปิเซคางพนัยเตะตรงเอาคางสตัมคือรูปสุนดักไอคางเชวีคือรูปทอดสมัยคล้วนสุภาษคือบันนิฮาวดาบานช่วยสุภาษเอารุ้ยคล้วนเปลดขมายกระห้องชเนหายจุนเลี้ยเจงปีกรองไปลินโดยการนำไปลิ้นจับกับนายเจียกับมองโดสุภาพเมียนซอลกรับกับเพลิงคราขนมบาดกับโบ๊ะดาวยัวมาตามเพลวพวกขมายกระห้องใช้เคยกรับนู่แต่สุภาพเจ๊นเคยหดบันนู่เต๋อเติมขมายกระห้องได้ใช้นำตำบันไตรงอนุญาตเอาสุภาพเจ๊งมาโดยสรุลโปรเวียโยธาจิกเนียเวียเมียสุภาพบานเยธาเปิดไงเมียนซอลเคยพวกตีหินเวียดกองเต้แต่ดอลเปลยุบมันดังจะเวียเจงมาพินาเร่ขมามีโดยวงสมเมาจังจังองก็เมลานจำนวน80บาวปูเวียจินจูนแต่ดับพรำเนตีได้อรลิงตามสุภาธาเมนเมนเมียนไตองก็เต้เมียนแต่งนำเป็ดกรุบมุกเจปิเซเป็นนิสลีนรับเมินดอบเมียนแต่งกับเพลิงโต้ทมหนึ่งกรอบกรุบมุกพองเมียสุภาษบัญชาเจงพิดมบันเวียดกงกันกับมักวิ่งในชนามปันประบุนร้อยหกสับประบายรุ่ยมักจีจโบงนู้บอไปลินผู้เวียดกงบันแต่งโยกใส่ยุนสะอาดสะอาดมักเอาสุภาษเรื่อยโยกตามเจ็ดจังพ้องสุภาษบันในเยียดถาผมดังจีผู้เวียดกงบันลุยมักปีนาสดตายกระดาพรำรอยเรียลทำไมแจ้ตั้งฮับตั้งฮับโยกมักติ้งไอวันขมายเพราะยุนบอประคลายคลายเราตามตีซาหรือพุ่มตามเจดานขมายวนปวดตีเฮียนเยี่ยกงอาจติ้งวัดเถาะแต่ปวดเวียตรกาปีช่วยหรือปีประเจจนขมายดังนำยกเมาหลวะสัมเพรียะดัดติ้งหรือดักชลองกัดศอกขมายหนึ่งมูลธาตุเราตามเจดานเมียนสาระสำคัญน่าจมปวดยวนกรมนิของกาเข็ดคอมต่อสู้จมูกอเมริกันหนึ่งยวนขางทบูงกัดดักอังกอร์นำเปกข่าวอาวเครื่องสตราวุธสัมเพระสักซับแบบอย่างยกตัวดอลไอปัวเวียดกงบาประพฤติอย่างครั่งหนึ่งเจนมุกบรรทบปีกาเวสทานตูดอเมริกันชนะมาปันประบุนร้อยหกสิบใบดาวเซียนุไอตีเฮียนล่วงเสียเปียซิวิลตัวแกนเซปีวิทยาลัยเนียเนียขนมกรองพนมติงไอคุ้มติดเธอจะไม่ดักน้ำสเมกย่อมจะเซสนาทีบุญวิทยาลัยซีสวัตบันตามเตอร์หนึ่งเกได้ตายเหม็นบานโจลหุ่นเทเจปิเซ่กลายเป็นนักตูดจมวยนังสหรัฐอเมริกนำมาปันประมูลร้อยหกสิบปรำครั้งนำมาปันประมูลร้อยหกสิบประมูลหกสิบปรำปีเซียนุบานอนุญาตเอาเนี่ยไปใจกันเตรุซีหมอกซองรงจะอย่างทอมมุยถือกระบกำเพลิงโต้ทอมถือมีนกระบายได้ในครองเปรสตึงจราลอาดูแคดกำปองเซลาเกทเวกระบกำเพลิงกรุบทุนเจปิเซ่กระบกำเพลิงอากาแต่มาดองกรับทัวรู้เกิดดักยกต่อเอาตบเวียดกงไอกองตบเคมระภูมินเป็นดาบานกรับปีรงจะนุหมอกปราตต์แต่ซอนี้เบอร์ตามสกิไดเอาการบอลโลกเป้าทอนอดิษฐ์เวรสเนไอนักน้องไพรพนมกิริรุมเสียนุบานเป็นเชี่ยเอาโลกสะพรัมปริงตุ้มตัวมุกเงียทางกัดรถยนต์ JMC กองดับปราแต่กองบุญวิ่งดำไปเอาจำหนึ่งสังรวยไฮนำยกเตาประกอบเอาตัวเวียดกองปราปราสำหรับดักสัมเพริษักนองเปรย์เมมดจุบไกรสนูลนึงรัตนกิรีนี่บ่ตามกาเอากาโรบอโลกเปาทอนอดิษฐ์เวรสนัยไอนองชนะมาเป็นประมูลโดยหกสับพรมปีกระเป๋าเจนจำนอกประมาณเมินปรามเปิ้นเต่าบันดักสัมเพริษักมักจอดนกกำปองพายกรองเปรเซียนุกำปองสาวสำนักบันเป็นเชียเอาลงสะพรำเกียรวันตรวจเมื่อการคอสเตอร์ของการจินจูนสัมเพรศักเจงพี่กับปาลูเมียนกำเพลิงหนึ่งกรับกรุบทุนตั้งปีอากากับน้องเหม็นแทะท้อยกับน้องซองหรือกู้เพื่อนเอาศกเจนสำนักตรงเป็นเจียไอ้ดอกตีเฮียนขนองเมื่อไงจำนวนเมื่อร้อยเนี่ยปีกองแรชนาโต้เนียเนี้ยตั้งปีแคดกับปองสปื้อกับโป๊ดกับปองเศร้าไอ้เต้าจินจูนสัมเพรศักอ้อตั้งนู้เจงพี่กับปาล
การจุนจูนเจงขนมวยอาทิตย์บานเฟอร์อ้อยกับปลาลูกเงือบลางบานประหารมวยหัดปะเนาะ การจุนจูนบานประพฤติเตาเชียงใบไข่เติบยกล้างสัมเพเรศักดิ์ถึงนูอ้อสมดักบรรจัดเอาลูกสะพรำเซินเจ้าโอนลูกเซินสารตัวตัวข้อเต้าขางขบวนรถยนต์ดักสัมเพเรศจมบังถึงนูปุกเมียขย่อมขางมาได้ละมุดสมอ่อนอดิษฐ์สะพรำเราดักกันโจก็จับกำนันกาเปียขบวนดักนำอาวุธได้สับไงรอนรัฐแมริแลนด์ กบฏดักเจงดำนาตายเวียยุบเปิลหมอกดอลองสนูลกบวนรถยนต์ประบัดโจลตามเพลาลุ้มจะกลัวดับบอลบัดดังอดดงนำยกตะตุกนกน้องบันทีลงเวกแคดกำปองฉนันเนาตีนุสำนักบานจัดเอาลูกสะพรำแต่ตรงตุกเจ็ดชัวเพลงพันอีถวยเจียจังว่างรุดเป็นนิดอาวุธเจนดังนุลูกเพลงพันอีได้เมียนเนี่ยปัจจัยกระเตจเจนจำนวนดับปีเนี่ยมันเนี่ยเจียสะพรำเจนพ้อง บ้านดำลางกำเพลิงทอมอ้อตังหนุลูกดำลางเรือออกสับกลุ่มหายสำนักจัดเอาลูกมาเรศในไอ้เป่าทอนเจเนตตัวตัวเข้าเต้าโครงการดักอาวุธตังหนุเต้าประกวลเอาเวียดกงในจุ๊บเมมอดแคดกับปองจามเอาลูนเนียงเมนสตับจิตีกรุบกรับอ่านชำสมสลายอำนาญสเปาเรืองนนาจิคิตกอตะตรำในเส้นบ่าจำไงเราจำหนึ่ง เลยยกมาอ่านจุนสตับเจียบันตอนตีดในนี้ออกกุ้นหนึ่งจุนเพียบเพียบ